నమస్కారం. వెల్కమ్ టు vintageyshu. ఏంటి వదిలేసాను అనుకున్నారా? రీసెంట్గా వీడియోస్ ఏం పోస్ట్ చేయలేదు, ఏంటి బిజీ అయిపోయావా ఏంటి అని చెప్పేసి బోల్డ్ అని మెసేజెస్ కాల్స్ ఏమీ రాలేదు. కాకపోతే ఫ్రెండ్స్ అయితే అడుగుతారు కదా, ఏంటి వీడియోస్ పోస్ట్ చేయట్లేదు, బిజీగా ఉన్నావా, హెల్త్ బాగానే ఉందా అనేసి. నెక్స్ట్ వచ్చేస్తే అంత బాగానే ఉంది, కాకపోతే మనం హాలిడే మోడ్లో ఉన్నాం కదా, వింటర్ సీజన్ అలాగే ఫెస్టివ్ మోడ్, అందుకని చెప్పేసి అందరూ బిజీగా ఉంటారు. అలాగే నేను కూడా కొంచెం బిజీగా అలా ఇలా తిరుగుతూ ఉండిపోయాం అనమాట. ఇక మనం బ్యాక్ టు వీడియో వచ్చేస్తే ఇది హోమ్ సిరీస్ వీడియో. ప్రీవియస్ వీడియో మీకు గుర్తుండి ఉంటే మనం బాల్కనీ గ్లాస్ డోర్ పెట్టేశారు, ఐ మీన్ గ్లాస్, దాన్ని ఏమంటారు, బాల్కనీ గ్లాస్ యూనిట్ ఇచ్చేశారు అనుకున్నాం కదా. వచ్చేస్తే ఆ రోజు వాళ్ళ వర్క్ అవుతుంది. అది ఎవరి ఇల్లు తెలుసా? ప్రీవియస్ యాంకర్ హౌస్ అనమాట. బిగ్ బాస్ హౌస్కి కూడా వెళ్ళారు. ఎనీహావ్, ఇక బ్యాక్ టు మన ఇంటి విషయానికి వచ్చేస్తే లైటింగ్ సెలెక్షన్ కోసం వచ్చామన్నమాట. లైటింగ్స్ బయటికి చూడడానికి జిగేల్మంటూ ఉంటాయి కదా, లోపలికి వెళ్తే మాత్రం ఆహా బడ్జెట్, అసలు ఒక్కొక్క లైట్ ఎంతెంత ప్రైస్ ఉన్నాయి తెలుసా అసలు. ఓ మై గాడ్, అస్సలు ఇంత ప్రైస్ ఉంటాయని అస్సలు ఎక్స్పెక్ట్ చేయలేదు. నేనైతే ఈ లైట్స్ తీసేసుకుందాం, ఆ లైట్స్ తీసేసుకుందాం అని అన్నాను అనమాట. కాకపోతే అప్పుడు సూర్య ఉండి లైట్స్ ఒక్కటే కాదు, వాటి కింద ప్రైజెస్ కూడా చూడాలి అని చెప్పారు అనమాట. అంత లైటింగ్లో ప్రైజెస్ ఎలా కనపడతాయి చెప్పండి. ఎనీహౌ, అందులోనే మనకి చాలా సెక్షన్స్ ఉంటాయి కదా. పైన ఫ్లోర్కి వెళ్తే మనకి స్టవ్స్ అలాగే ఈ డిష్ వాషర్ ఉందన్నమాట. ఫస్ట్ మనకి స్టవ్ కంటే ముందు డిష్ వాషర్ ఇంపార్టెంట్ అని చెప్పి అసలే యూటిలిటీ చిన్నగా వచ్చేసింది. మెజర్ చేస్తే డిసప్పాయింట్ అయిపోయా అనమాట. ఎందుకు అంటే చూసారు కదా, మనకి డిష్ వాషర్ ఇలా ఓపెన్ అయినప్పుడు లెంత్ సరిపోవట్లేదు అనమాట. స్టార్టింగ్లో చూసుకుంటే ఇక్కడ విండో పక్కకు తీసుకున్నారు కదా, అదేంటి అంటే ఈ అన్ని డోర్స్లో, ఐ మీన్ అన్ని విండోస్లో గ్రానైట్ వేశారు, కిచెన్ విండోలో వేయలేదు. అసలు ఇక్కడ ఎంత ఇంపార్టెంట్ కదా. సో అస్సలు కాంప్రమైజ్ అవ్వకుండా వేయించేసాం అనమాట. తీయించి మళ్ళీ వేయించాం. ఇక మనం ఈ డోర్ పెట్టాక ఇది సెకండ్ టైం అనమాట రావడం. ఐ మీన్ బాల్కనీ డోర్ కూడా పెట్టేశారు, మీకు అది చెప్పలేదు కదా నేను. బాల్కనీ డోర్ అయితే ఇచ్చేశారు, డోర్స్ కూడా చాలా బాగున్నాయి, మెష్ కూడా ఇచ్చేశారు. ఇక్కడ దీని స్ట్రాంగ్నెస్ చెక్ చేస్తూ ఉన్నారు అనమాట సూర్య గారు. ఇక్కడ ఎదురుగా చూసారా, వాళ్ళ కంప్లీట్ అయిపోయింది వాళ్ళ వర్క్ అయితే. నెక్స్ట్ వచ్చేస్తే ఇక ఈ బాల్కనీ డోర్ పెట్టేశాక ఇంకా హ్యాపీగా అనిపించింది. అంటే ఏవైనా పావురాలు అవి ఇవి వస్తూ ఉంటాయేమో అని భయం వేసింది. అంటే దానికంటే ముందు ఈ వుడ్ వర్క్ రావాలి అని అంటే సేఫ్టీ కూడా ఇంపార్టెంట్ కదా. ఫైనల్గా వుడ్ వర్క్ వీళ్ళైతే ఆల్మోస్ట్ ఏంటి 5 floors డైరెక్ట్గా తీసుకురావడం అంటే నార్మల్ విషయం కాదు కదా అసలు. లిఫ్ట్ కూడా లేదు. సో ఫైనల్గా అలాగే తీసుకొచ్చారనమాట. చాలా బ్రేక్స్ తీసుకుంటూ అలా. ఎన్ని బ్రేక్స్ తీసుకున్నా చాలా కష్టం. 2 times ఎక్కి దిగడానికి అబ్బా ఎక్కాలా వెళ్ళాలా అనిపిస్తూ ఉంటుంది. ఎనీహో ఫైనల్గా అసలు మేజర్ వర్క్ అని చెప్పాలి. అసలు మేజర్ వర్క్ స్టార్ట్ అవబోతోంది. ఇంటికి మేజర్ వర్క్ అంటే ఏంటి, ఫస్ట్ స్లాబ్ వేసేయాలి, ఆ తర్వాత డోర్స్ పెట్టేయాలి, ఆ తర్వాత విండో అంటున్నాను ఏంటి, దాన్ని ఏమంటారు వుడ్ వర్క్ చేయాలి కదా. ఈ వుడ్ వర్క్ అంతా వచ్చేసింది అనమాట. మేమైతే ఫ్యాక్టరీ వాళ్ళకి ఇచ్చేసాము. ఐ మీన్ ఇవంతా మిషన్ మేడ్ అనమాట, మొత్తం అయిపోయి వచ్చేస్తాయి. మనకి ఇవన్నీ ఫిట్ చేయడమే అనమాట. ఇవన్నీ వచ్చేసిన తర్వాత ఫటాఫట్ ఫిట్ చేయడమే. ఎంత ఈజీగా అయిపోయింది కదా లైఫ్ అసలు. వీటిల్లో ఉండే అడ్వాంటేజెస్, డిసడ్వాంటేజెస్ ఫ్యూచర్లో మాట్లాడుకుందాం. మెటీరియల్ వచ్చినప్పుడే అస్సలు చెప్తే అస్సలు బాగోదన్నమాట. ఫైనల్గా మెటీరియల్ అంతా వచ్చేసింది. అసలు ఎంత హ్యాపీ అయిపోయానో నేను. అంటే కొంచెం భయం కూడా వేస్తూ ఉంది. ఇంకా చేంజెస్ ఏమైనా చెప్పాలి అంటే చెప్పలేము. వుడ్ వర్క్ అంతా వచ్చేసింది. ఇక నెక్స్ట్ ఏంటి అని. సో వెంటనే దాన్ని ఏమంటారు, ఇవి పైనుంచి కలర్స్ చూస్తుంటే ఏంటి కలర్ ఇలా ఉంది, మనం ఇదే సెలెక్ట్ చేసామా, అసలు ఇలాగే ఉంటుందా అంటే మనం జస్ట్ చిన్న పీసెస్ చూసి సెలెక్ట్ చేస్తాం కదా. ఫైనల్గా ఇంత బ్లాక్స్ చూడడం కూడా ఫస్ట్ టైం కదా. నెక్స్ట్ ఈ వర్క్ స్టార్ట్ అయింది ఎప్పుడు తెలుసా, November 28th. నిజంగా అది అసలు చాలా బిగ్ డేట్ అని చెప్పాలి అసలు లైఫ్లో. సో ఆ రోజు స్పెషల్ డే రోజు స్పెషల్ వర్క్, మేజర్ వర్క్ స్టార్ట్ అవ్వడం ఇంకా హ్యాపీగా అనిపించింది అనమాట. సో ఫస్ట్ అయితే బుజ్జమ్మ రూమ్ స్టార్ట్ అయిపోతుంది. ఇక్కడ లామినేట్ సెలెక్షన్స్ అనమాట. మీరు ముందు వీడియో చూసుంటే వాడందులో నాకు వుడెన్ అలాగే వైట్ కాంబినేషన్లో కావాలి అని అడిగాడు కదా. ఈ వుడెన్ ప్లాంక్స్ అనేవి మనకి ప్రొఫైల్ యూనిట్స్ వస్తాయి అనమాట. సరే ఎలాగో వుడ్ అనుకున్నాం కదా, డోర్కి కాంబినేషన్ ఉంటే బాగుంటుంది మ్యాచింగ్ లాగా అని చెప్పేసి అదైతే సెలెక్ట్ చేసాము. నెక్స్ట్ వచ్చేసి ఇక వాడి రూమ్ అనేటప్పటికి వాడికి చాలా ఎక్సైటింగ్గా ఇంట్రెస్టింగ్గా ఉందన్నమాట. నా రూమ్ స్టడీ అయిపోతుంది అని
కానీ మీ రూమ్ ఒక్కటే అవుతే కాదు కదా, అన్నీ కూడా అవ్వాలి అనుకున్నాను. నెక్స్ట్ వచ్చేసి ఆ, ఈ కలర్ చూసినప్పుడైతే కొంచెం భయం వేసింది. అంటే ఇది గ్రేనా లేదు అంటే బ్లూనా, గ్రే విత్ బ్లూవా, అసలు ఏం అర్థం అవ్వలేదు. అసలు మనం సెలెక్ట్ చేసింది ఇదేనా, ఇది ఎవరికి అర్థమవుతుందంటే ఆల్రెడీ ఎక్స్పీరియన్స్ చేసిన వాళ్ళకి, ఇప్పుడు ఎక్స్పీరియన్స్ అవుతూ ఉన్న వాళ్ళకి మాత్రమే ఈ టెన్షన్ అర్థమవుతుందన్నమాట. ఎందుకు అంటే మనకి ఇంటీరియర్ వాళ్ళు పెద్ద పెద్ద బుక్స్లో చిన్న చిన్న యూనిట్సే ఇస్తారు కదా సెలెక్షన్స్కి. ఆ కలర్స్ అనేవి మనకి చిన్న చిన్న మైన్యూట్ షేడ్స్లో డిఫరెన్స్ మనకు ఎలా తెలుస్తుంది కదా. ఇంత పెద్దవి చూసేటప్పటికి ఇది మనమే సెలెక్ట్ చేసామా, ఇది అసలు కరెక్టేనా, ఎన్ని డౌట్స్ వచ్చాయో. ఫైనల్గా పెట్టిన తర్వాత అన్ని రూమ్స్ కంటే వీటి రూమే హైలైట్ అయిందనమాట. చాలా అంటే చాలా బాగా వచ్చింది అవుట్పుట్. ఇంకొక షాక్ అయిన విషయం ఏంటి అంటే, ఇంత వుడ్ వర్క్ అవుతోంది, వీళ్ళు అసలు ఫెవికాల్ బాటిల్ ఏం తీసుకురాలేదు. అంటే నేను ఫెవికాల్ తెచ్చేస్తే నేను కూడా పెద్ద బాటిల్లో తీసేసుకొని నేను చాలా క్రాఫ్ట్స్ చేసేసుకుందాము అనుకున్నాను అనమాట. అంటే అలా అని కాదు, వుడ్ వర్క్ అంటే కార్పెంటర్స్లో అసలు ఫెవికాల్ లేకుండా వుడ్ వర్క్ చేస్తారని నేను ఎక్స్పెక్ట్ చేస్తాను. అసలు ఇది ఫస్ట్ ఎక్స్పీరియన్స్ కదా, అది ఎంత షాక్ అయ్యానో, అసలు ఎంత ఫాస్ట్గా అయిపోయిందో. ఇది చేస్తున్నప్పుడు ఎలా అనిపించింది అంటే, మనం జనరల్గా ఏమైనా ఐకియాలో ఇలాంటి థింగ్స్ తెచ్చుకున్నప్పుడు మనం ఒక 2 hours స్పెండ్ చేసి అది మంచిగా ఫిట్ చేసేస్తాం కదా. ఎక్స్పీరియన్స్ వాళ్ళైతే చాలా ఫాస్ట్గా ఫిట్ చేసేస్తారు. సో అలాగే అనిపించింది నాకు. ఎగ్జాక్ట్గా హోల్స్ అవన్నీ పర్ఫెక్ట్గా వస్తాయన్నమాట. దానిపైన లేబుల్ కూడా ఉంటుంది, ఏ సైడ్ ఏది అని చెప్పేసి. అలాగే వాళ్ళకి ఒక బుక్లెట్ కూడా ఉంటుందన్నమాట, అవి ఎక్కడ ఏంటి ఫిట్ చేయాలి అని చెప్పి. సో పర్ఫెక్ట్గా అనిపించింది నాకు. అంటే అవి తీసుకొచ్చి కట్ చేసి దానికి ఫెవికాల్ వేసి అంటించి అది సరిగా అంటుకోక ఆ ఫెవికాల్లో వాటర్ కంటెంట్ ఉంటుంది కదా, దానివల్ల లామినేట్ అనేది అప్పుడు కొంచెం ప్రాబ్లమ్స్ వస్తూ ఉంటాయి కదా, ఎంత హ్యాండ్మేడ్ అయినా కూడా. సో ఈ మిషన్ మేడ్లో ఏంటి అంటే మనకి దాన్ని ఏమంటారు, 400 డిగ్రీయా 40 డిగ్రీ సెంటీగ్రేడ్ సమ్ హీట్లో దీన్ని మంచిగా ప్రెస్ చేస్తారనమాట. అందులో ఉండే వాటర్ అంతా ఎవాపరేట్ అయిపోతుంది, మంచిగా స్టిక్ అవుతుంది. సో అది కంప్లీట్ అవుట్ ఆఫ్ సబ్జెక్ట్ అనమాట. దాని గురించి తర్వాత మాట్లాడుకుంటే, ఇంకా చూస్తున్నారు కదా, అలా ఈవినింగ్ వచ్చేసరికి ఆల్మోస్ట్ ఫిట్ చేసేసారు. ఇవన్నీ ఫిక్స్ చేసేసారు. నెక్స్ట్ రేపు వచ్చేసి ఇవన్నీ ఫిట్ చేసేస్తారు. అసలు ఎంతో హ్యాపీగా అనిపించిందో నాకైతే, అసలు నేను చెప్పలేనంటే చెప్తున్నాను కదా. ఫైనల్గా అలా అయింది. ఇవంతా నేను ఓన్ వర్డ్స్లో మెయిన్ డోర్ లేకపోయేసరికి ఇది ఒక పెద్ద తలకాయ నొప్పి. ఇవన్నీ మళ్ళీ ఈవినింగ్ అన్నీ లోపల పెట్టేసుకొని ఇదంతా అవుతూ ఉందన్నమాట. ఈ మెయిన్ డోర్ ఇష్యూ అనేది, అసలు మెయిన్ డోర్ లేకుండా ఇవన్నీ అసలు తెచ్చుకోవద్దు. నా పెద్ద సజెషన్ అయితే ఇదే అనమాట. అసలు ఈరోజు డేట్ వచ్చేసి November 28 అనమాట. టైం వచ్చేసి ఈవినింగ్ 5:20 అయింది. ఇవి జస్ట్ 1 డేలో చేసేసారు తెలుసా వాళ్ళు. ఈ బాక్సెస్ అన్నీ జస్ట్ 1 డేలో చేసేసి అలా పెట్టేశారు. ఇంక ఇవన్నీ రేపు ఫిట్ చేసేస్తారేమో. ఇంకా ఈరోజు ఏమేమి చేశారు తెలుసా, ఆ రూమ్లో అంతా స్టాక్ పెట్టేశారు. నెక్స్ట్ ఈ మెయిన్ డోర్ ఇష్యూ వల్లనే ఎన్ని ప్రాబ్లమ్స్. నెక్స్ట్ ఇది మాస్టర్ బెడ్రూమ్లో ఈ రెండు పెట్టేశారు, బీరువా పాయింట్ అది. ఇంకా ఇది డ్రెస్సింగ్ ఏరియా అనుకున్నాం కదా, ఈ డ్రెస్సింగ్ ఏరియాలో ఇది కూడా పెట్టేశారు. సో ఇప్పుడు మనకి మెయిన్ డోర్ లేదు, లక్కీగా బెడ్రూమ్ డోర్స్ పెట్టేశారు కాబట్టి ఇంకా మెటీరియల్ ఈ వుడెన్ లామినేట్స్ అన్నీ బెడ్రూమ్లో పెట్టేసుకోవాలన్నమాట ఈవినింగ్కి. అప్పుడు లాక్ చేసేసాము అంటే సెక్యూర్గా ఉంటుంది. నెక్స్ట్ వచ్చేసి మావాడు ఇక్కడ కబోర్డ్స్తో ఆడుతూ ఉన్నాడు అనమాట. ఆ తర్వాత డ్రాస్ కబోర్డ్స్ పెట్టేస్తే ఇంకా ఛాన్స్ ఉండదు కదా. సో వాడు ఏదో ట్రై చేస్తున్నాడు. ఇంకో షాకింగ్ థింగ్ ఏంటి అంటే, ఇక్కడ ఈ ఫాల్ సీలింగ్ చూస్తున్నారు కదా, ఎంతో ఈజీగా కట్ చేస్తున్నారు. ఈ ఫాల్ సీలింగ్ జస్ట్ మనకి టెంపరేచర్ డౌన్ అవ్వడానికే, పైన ఇంకేం చేసినా కూడా ఇంకెందుకులే అని. నాకు తెలియదు అనమాట అంత డెలికేట్గా ఉంటుంది అని. ఇంకా ఈ కింద మనకి దాన్ని ఏమంటారు, టైల్స్ పెడతారు కదా వాల్కి, అవన్నీ తీసేశారు వాళ్ళు. ఎందుకు అంటే మనకి పైనుంచి కింద వరకు ఈక్వల్గా ఉండాలి కదా, అందుకని చెప్పి అవి తీసేశారు అనమాట. సో మీరు ఒకవేళ ఇప్పుడు కన్స్ట్రక్షన్ టైంలో ఉంటే వుడెన్ దగ్గర ఈ వుడెన్ లామినేట్స్ అవి వచ్చే దగ్గర కంప్లీట్గా ఫ్లాట్గా పెట్టించండి. లేదు అంటే అసలు పెట్టించకపోయినా పర్లేదన్నమాట, మనకు కవర్ అయిపోతాయి కదా, మనం పెట్టినా కూడా వాళ్ళు తీసేస్తారు. ఇంకా వచ్చేసి వీడి రూమ్ అయితే ఎంత మ్యాజిక్లో మారిపోయిందో. నెక్స్ట్ జస్ట్ 2 daysలో మారిపోయింది అనమాట.
ఎంటీగా ఉన్న రూమ్ వెంటనే కబోర్డ్స్ పెట్టేసరికి అలా సైమల్టేనియస్గా ఎలక్ట్రిక్ పాయింట్స్ అలాగే వుడెన్ వర్క్ స్టార్ట్ అయిపోయింది. ఇంకా ఇవన్నీ నేను ఇన్స్టా స్టోరీస్ అప్డేట్ చేస్తూ ఉంటాను కదా, విత్ టైం పోస్ట్ చేస్తూ ఉన్నాను. కోర్స్ ఫాలో అయ్యే వాళ్ళకి ఇది లేట్ అప్డేట్ అయి ఉండొచ్చు, కానీ మనం ఇక్కడ అఫీషియల్ దాన్ని ఏమంటారు అప్డేట్ కదా ఇది. నెక్స్ట్ వచ్చేసి ఇందులో మీకు ఇంకా ఏవైనా చేంజెస్ ఉంటే చెప్పండి. ఏం చేంజ్ చేయలేకపోయినా కూడా వేరే వాళ్ళకైనా యూజ్ అవుతాయి కదా. ఐ హోప్ ఈ వీడియో మీకు కూడా నచ్చింది, ఎంతో కొంత హెల్ప్ఫుల్ అయింది అనుకుంటున్నాను. మరో ఇంట్రెస్టింగ్ అండ్ హెల్తీ టాపిక్తో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ అండి. చేయించేదానికి దీనికి డిఫరెన్స్ ఏంటి అసలు? ఈ అడ్జస్ట్ ఇది బాగా వస్తాయి, ఇది వేరే మెటీరియల్ వస్తుంది. బ్యాక్ సైడ్ కాకుండా ఇది వేరే మెటీరియల్ వస్తుంది. నేను ఇట్లా ఏదన్నా దానికి సపరేట్ అన్నీ రెడీ అయిపోయి వచ్చేస్తాయి. ఇక్కడ చూసినారంటే ఇక్కడ చూడండి స్మూత్గా ఉంటుంది, ఏళ్ళు అందుకు కోసుకోవడం ఏముండదు. అందులో ఏమంటే ఫ్యాక్టరీ నుంచి అతుక్కొని వస్తుంది కాబట్టి ఈ ఫినిషింగ్ అందుకు బాగుంటుంది. మొత్తం ప్రెస్ అయి వస్తుంది. హీట్ అయితే బ్యాక్ సైడ్ వేరు, బ్యాక్ సైడ్ వాటర్ ప్రూఫ్ 2 సైడ్.